阿俊係咩 report 到啦？阿俊，我啲拋地掉。你你一對兩支歪嗬，就會了。對，誒，條講嚟啊！未啊，歪嗰間未困啊，頭痛啊，直頭。就是講，都是咪困啦。咁樣幫住我。拋地啦！哇！咁成地打俾人。我拎個幣，拎個幣，我幫我本地就個幣幫咯。我想去食八卦。八卦個有啊，我我厝無了哦，無。係啊係啊，各位聽眾，各位歡迎到嚟收聽邊咧，好見你接波，這個禮拜咧，我大家就我特別嘅邊就是，這個禮拜我會講較快啊，因為我要食物件不多要講較快的無。我看我正特別嘅邊咧，就是 Clubhouse，啊，毋是 YouTube 啊邊會有幾人，毋是 YouTube、Facebook，彼個叫咩啊？Google Meet，Google Meet 那邊有豆哥，歡迎豆哥。 Hello。閣有啊啊大雞麥，大雞麥馬條。馬條。 Morning，是有 Good morning。哼，然後閣有啊阿三垃圾，阿三垃圾你食咩？我看你食物件。食 fruit cake。哦哇！看者看者，好看者。無了，剩一喙。明見明見。然後閣有閣有啊奧迪都可能。然然後閣有閣有啊吉利可能吉利。吉利個到底來喎？但係走去講你紅，伊紅困了，所以袂使出聲，所以當真特別聽咧。然後佇 Clubhouse 那邊咧，個轉個 Clubhouse 會有半鹹甜啦，啊輪班輪班，即係美國出美國人咧，啊有那個哎呦死，個有啊南西啦，Hello， 399只。啊，半鹹甜、何秋加啊，迪加基加啊，杜蘭，啊，拖回拖回，拖回唔是杜蘭呢？有杜蘭，拖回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 。OK，誒來，OK，我欲講報紙，人講報紙，誒，做咩事？定住人講你個 Clubhouse 是 inspire 這 topic 就是，我們來細漢的時，人到處看咪睇咪報紙的，來講。講話。 The Star 南洋參報。我欲講一個我細漢的故事，人聽報紙的哈。頂頭有賣暗暝報的嘛，對無？對對，晚報。對毋對？對暗暝報。了彼陣時咧，就有人蹛佇街路位講的嘛。哈。就講啊，講係咪報紙嘛？對。對對，講話係咪哈哈？嘛，你就講檳城幾項報紙，檳城是彼陣時，啊，頂我真正細漢的啦，有 Echo。哇！係咪 Echo？我聽過 Echo。哦，會報紙係啊，你是講當叫有聲 Echo？哦，OK OK。啊，Echo 報紙，Echo 成啊新邊。新邊哈有有。光華、甲 Star。哈哈對。 OK，了再講伊講的時啊，伊伊咧賣時講係咪就伊講？伊講 Echo。已經 start 講話，你看到？伊講咩？Echo Echo 咩？誒，無啦，伊是講 Echo 啦，就講 Echo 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 神經神變咯，Echo 神變 star 講話，你看嘛，所以我就該換咯，Echo 神經 start 講話。誒，本來福建的啲這 tagline 呢？誒，講神經實講話。係啊，阿俊。我正係 producer 啊。我做緊歐，無愛做啊嚇，我做緊歐。啊。咪做，到嘅。誒，你捌拄過頭家，可能內 producer 捌拄過啊？有啊，last no last 你你來時，你記你來時哦。我毋捌拄過，我毋捌拄過。你毋捌489？我毋捌拄過489。頭家我人是我家己個得哩哦。嗯嗯，咱拄著是叫咩啊？叫跟啊叫啊，法威咱嗰陣嗰嗰個啥物店啊？哦，咩名無咩記哦。耶，你個邊店？嗯啊。嗯。講十八位嚇，講講頂擺過年啊，去食的較勁啊。嗯。對對對，彼個是自控自控的時的。啊，202。啊啊，是哦。 2年啊，2年啊，嗯。這我看捌掉這隻，捌掉這隻肉乾。嗯，哇，好料啊，這個。就是咯，因為你啲聲人，哎喲，打兩打。哇，好料這，這是肉片的哦。哎呀，我袂攏，因為有無相的名的哈。because 有一種是加肉醋的嘛，然後一種係一片一片的，伊有無相的名哦。這是反正一片一片看咧，哦喲。你上個變領導的。啊，係咪？你講變領 island 的寫吧，你講。哦，是哦，是哦。哦，唔要。到了百百百八十度，但就冇啊，但就冇啊，拖。百八十正。你但就冇啊，拖團拖出去，你看了。你但就冇啊，團拖啊，這就變。唔對，我你不拉另外一邊。嗯，OK，來講不轉。啊，細漢時看袂到，我就覺得先生特個拍細妹，捌條路細漢時看，毋是細漢啦，頂到是頭一份報紙到厝位看的，是啥物？The Sun。嗯，The Sun。 The Sun。嗯。紅毛報啊？我記住係 free 的嗎？嗯，紅毛報的，我做緊一個紅毛報的。係咪 free？算 free 嗎？個 free 報紙啊？好啦。這幾年嚇，這是 after 我了。三古早有家咧摩托早起按過來賣啊，來訂報紙啊。哇！我嘛真獨懶呢。係咪說？我嘛來等困車時講啊，你嘛個訂報紙啊，訂著車。伊特到訂著車，有意思哦？訂對面車，我無腦，還可能啊。我會扶著車，扶著你車。伊朝訂對面對。哦。車對面。我未行，你未行。我嘛變大行嘛，而家去行嘛，所以莫訂塗跤咧。哦，驚淡數可能。了無訂塗跤哦，伊講嘢哦，伊個莫訂內面淡薄，伊訂去哈咧哈咧。欸，我過聽到你 Clubhouse 的聲，我過聽到你 Clubhouse 的電話的聲。是咩？嗯。我還你會哦，終於說開掉的。OK，所以伊訂的是伊伊伊怪古本嗦，伊訂的是哦，伊莫訂較入哦，伊訂較外口無。這落雨時會著水哦，所以嘛阮在獨蘭的怪久啊。 But the star 啊，the Sun 頂擺毋是，若是你愛送去厝啦，毋是是是毋是愛予三百？啊，彼個是無無較無衛生紙啊？那那當時我買 Star 啊，買 Star 是加 free 三的。哦，OK OK，是愛買伊个 subscription 的啦，毋是？啊對。因為我是巴剎呢，我若巴剎買，所以我是買啊 The Star 佮南洋三寶。你有看南洋三寶咩？我阿公看，我阿公我阿媽看。哦。我厝咧，我 father 佮我的啊 sister 呢是看 The Star 的。南洋三寶是我阿媽佮我阿公看的。我暑假看咧《新民日報》，because 伊規日做咧咧講吉國話的，來人跳樓，伊就翕小影了的啊。哦。你睇了下咧暗暝，伊伊伊日日咧吉報，我叫伊是像個咱這邊的 National Enquirer，你看你。 Tabloid。伊一個伊一個伊有一個 version 是暗暝出的時候。哈哈。啊，哈咪哈咪哈咪西文講的。對對，我第一時間看了。無，嗰一個咱小妹阮係。嗰一個叫做《新生活報》，攏看過哦。哈！哎，這久。哇，八卦個了。精神火爆真正咧，毋三毋四故事本呢。精神火爆，伊個伊毋是單單日咧，伊是啥拜一、拜三、拜五，一一禮拜毋知幾日爾。伊是上個報紙還是 magazine 來？伊是報紙。伊是報紙來，特嚇特別伊 concept 上個八卦雜誌按呢款的。對對，伊講的物件，敢若是咧毋三毋四來，對，故事啦，故事啦，小報 sensationalize 的故事個了啊。啥個啥個巴魯的，啥巴魯我巴上還沒使用講的。還沒巴？當今個這個咩巴？World of Buzz。 World of Buzz。哦，World of Buzz 是 website 啊。嗯呀。八卦啊。嗯。誒，我咱咱幾歲時讀報紙？嚇，幾歲時去讀報紙？哇！現在是 standard 幾有拍報紙啊？幾？standard 幾是幾？我 standard one，我 standard one。哦，你記 standard one 讀報紙啦？呀。你讀咩報紙？知識報。哦，對對對對。阿等嘅，阿等嘅。欸，我媽，我媽有，我媽是做先生嘛。了，彼个賣冊的人吼，伊是賣冊是賣報紙。伊人咧，我媽就啥個囡仔就有錢，你買就一就一份。了，我媽就共人訂，了伊就送來予我媽，伊是禮拜日來的。了，我媽拜一就是舉去學堂的。我閣會記過，知識報，知識的意思就是 knowledge 的報紙。欸，特別是伊是逐逐禮拜哦，哈。哇！做女特人好啊！袂記啊咯。特人好。知識畫報。一禮拜一兜一禮拜一兜的，較細份的。哈。了小尾小尾出青苗，青苗了較大號。欸，閣有一个叫做知識畫報咧。啊，知識報個知。知識畫報，畫報啥物意思哈？畫報是較細份，畫是畫啦。哦，畫刀的畫曉，毋是畫曉，我想講是繪。有一个是知識報嘛？這是知識報，這是知識畫報。哈，知識畫報啥是予囡仔看，較細漢上較哦，小學的。了知識報啥是較大漢的囡仔看。啥知識報啥是4到6年級咧，了知識畫報啥是1年級到3年級的。哈啊。然後青苗咧，就是學中學按呢款了。等於我欲插豆苗，等於。插豆苗，人講青苗。我食我剩的 Chinese food 就是等於我插豆苗，頂禮拜。我知講我的小弟的時間有啥物太陽花咧，人的時無個。太陽仔花是朝陽花啊，啥物來咧有花啦。普吉王花哈。我是會記好苗咯，你人細漢時好苗。我細漢時是無半項按呢款物件。四百九，你講未四百九？古早會記小學是有，伊人有上甲佇學堂的時有伊个小星星佮大星星咯。哦。哦。小星星、大星星。我會記伊有啥？你毋知有啥物？欸，特別吼，人講到我想著咧細漢的時候，我讀，你人知我是唐人个啦，我有 reading disorder 嘛，所以我袂曉讀唐人字嘛。I mean，我誠艱苦讀唐人字，所以我較慣勢是讀啊馬來文佮英文的。所以我是讀彼個，我有訂彼個有看的 magazine，毋是報紙，就是伊是叫做軍東，攏知會記哦。知知軍我知我知。這個 subscription 的。哈。伊。我有讀。嗰是紅騎是咪鬼個？是毋是？是攞嚟別噴，毋是？攞嚟別噴哦。是 butterfly 啊嘛，軍東。軍東哈，係你話軍東。哈，馬扎拉軍東對，馬扎拉軍東對。我會記啊，我古早有買一个，我嘛講了鐳啊，最數買一个。巴沙。欸，你毋是咱細漢的時候，咱毋是特別做彼個，彼叫咩啊？簡報，簡報。閱讀報告。閱讀報告啊！哈，閣閣有一个咱毋知有買啊《少年週刊》。哈哈，有啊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 ，有啊，少年我我聽的。我彼少年週刊內面毋是有交筆友的咧 section 的啊？欸，我因為伊有少，因為伊有彼个少年足球足球，我愛看彼个 comic。哦哦。所以我就因為我真喜歡看彼个 comic，假如有的嘛，有戲的嘛，誠出名。吉利吉利講 Dewan Masyarakat。我這是 Dewan Siswa。哦，Siswa 的，Dewan Siswa。 Dewan Siswa，頂擺我會記啊，when 我 SPM 陣時啊，我的老師有講啊，愛買啦，因為伊有後濟個 article 啊，變會使看的。哦，Mastika and Risala。哦，Mastika 是鬼故事的，是一個恐怖的件。嗯。欸欸，等下講到啲報紙，講到報紙，點解拍攏讀報紙？後期我出來咧是讀咧，我出來是讀The Star。了，我最早是，我本讀，我在是報紙我買，我媽都有買，毋知是啥物 Straits Times 是哦。啊，New Straits Times。啊，你無啊嘛？大一大塊一大張的。把你做變細嘛會記哦。有有有有。有啊。做欲變細了會記哦，John。我袂記啊。這幾年，這哦，你去美國伊無佇啊。哈。 Straits Times 是新加坡報紙來啊。啊，無。新加坡有 Times 有 Straits Times 本，特別無，毋知上公司啦。你知啦，誠濟啊，The Sun 啊，The Star 規世界嘛是有報紙啊。 The Sun 頂擺無的嘛，我馬來西亞有 The Sun 的咩？有，你媽紅毛報紙是一個爾，I mean 一啲是是啊，當紅毛報紙是一個，閣有一個是啥物啊？我較出名，Malay Mail 哈，哈 Malay Mail 爾嘛，我媽我媽捌我講過，他哋報紙物件，伊個講古早伊讀的是叫啊檳城 paper，檳城啥物，檳城毋知檳城 something 的啦，是毋是？哦，聽下檳城的 production 啊，Daily 檳城就是講 Daily 檳城，檳城 Daily 啊，誒檳城 Daily 當然咪是有啊嗬，當然這 magazine interview 啊，啲是叫做檳城 Daily 啊，無，是 monthly，sorry。唔是 daily 是 monthly。我閣有 The Rocket 咯。 Rocket。 The Rocket 是 DAP 的啦，哦，是 newsletter 嚟啦，not really news。哦哦。無阿 John，你講著報紙大大張的啊，我會記我細漢的時，因為阮厝內是唐人埔的嘛，所以光華大張的，真正誠大張的嘛，因為伊來時，伊上個伊一面就像個 A3 按呢大大張的，咧閣買，所以伊一張大張，伊是折四邊按呢款的嘛。所以我會記我真細漢時，我欲我我我講報紙來吼，伊有三份的。一日的報紙伊有三份的，頭一份就是彼個頭條新聞，甲了了過後伊有一一個中央就是彼個啊 entertainment 的，了閣一份呢，就是彼個八卦啊，哦款的物件的嘛。啥 sports 是 under entertainment 的啦，講踢球物，了後尾就是彼種八卦雜誌，了閣有類電視機的，逐逐日的。哦，Intisari rancangan，哎喲，哈，哇，你真久哦。我第一會記就是哦，報紙特登來吼，我就是跳去後尾，後尾吼，我就是開彼這面啊。OK，今日的 TV schedule 是啥物6點有物，7點有啊。我逐擺是成22。古早吹卡都是這樣的。係咪？嚇了了，我掉你講咩？我就古早吹卡都是這樣款的，卡咩？你開我看幾點？會殺的。誒，但係伊是逐逐日啦，係啊，伊是逐逐日。逐逐日咧，嚇。伊是毋是規禮拜啊？一日一日啦。了哦，一部小說，一部小說，一個一個 episode，一個 episode 的小說。無，你睇我我擺爛聲咗。也是講 next 兩日，sorry 啊，也是講 next 兩日是 public holiday 咧，伊就一 Q 上個30暝初一初二的 schedule 就排排嘅就嚇，所以彼一彼一彼彼一邊咧，我是 forever 掉掉掉佇彼邊嘅。你是欲看電視機的事咧，所以你看報紙是欲看電視機。誒，特別我講，我講聽。The Star，我會記 The Star 有時，我會記啥物咋？我會記我攏在頂頭的時，電視機有 Intisari rancangan 的哦，RTM 的。Before 開台，無你輕輕開台的時，伊有一個人讀掉佮你講，今日幾點？3點有啥物？卡通5點，啥物咩咩講了。因為時伊個伊個成日講淡薄 synopsis，淡薄伊故事啊，啥物啊？這這 episode 啥物物件，啥物物件，我真暑假愛，我頂頭是欲做彼個工的。我聽你講過啊，我就會想欲做你真出名嘛？你講伊名，還得報叫伊名？我袂記哦。你有講過，你有講過。是啊。你會記起人的名過啊？無無，我我會記的，我會記的是是人講我會記的是彼個主角的。 Farida American 啊，毋是啊？無，主角啊，印度人啊。 Nona Nona。毋是 Nona Nona，毋是，伊是做 national 的 microwave oven 的。啊，等我就欲講伊 introduction。So I'm Silveraja Yagam, yes. Silveraja Yagam，誒是，I'm Silveraja Yagam。 John，注意注意注意，伊名 Carol Silveraja。啊，Carol Silveraja 對，Silveraja Yagam。Carol Silveraja 對。Carol Silver。係啊，你係是啊，你嘛是佇 Malaysia 做按呢咯，係啊，係是。哎喲，我唔會，我欲共人 Intisari rancangan by John。我特特，誒 Clubhouse 會使做嗬，Intisari rancangan。冇做啦，你報啊，幾個月 schedule 嘅咧。誒，咱毋是有啊，咱 Clubhouse 毋是有啊，咱 Clubhouse 毋是有讀 recipe 啊。咱閣讀新聞個紅毛橋，讀啊你英國橋啊。英國橋的英國橋的 recipe。哈，了。你知彼个？哈。係 rancangan 啊，你知咪怪古物件我做物哦，你知我看得到也無做去嘛？哈。然後無人看了 rancangan 嗰度，我去加出來了。然後我我爸爸突然咯，即係伊開過一邊嘅時候，我加一半。喲。你歹勢哦，誒，你是加咩？你是調底加，是加後尾啊？加著伊。我是加下你人陣間出來啦。哦。加咯，佢加加多加出來咯。你喺度？燒掉，燒啊！ Because 我當時你伊成日伊個伊個伊點寫差唔多上嘅，逐逐禮拜。有。伊個像 repeat，伊那是 weekly program 差唔多上點寫嘛。比較點寫面咪格短嘅面出來，你6點幾有格短。我就是看廣告嘅。你咩報紙係有廣告嘅啊？報紙廣告係種一個一個細細個嘅啊。哦，classify ad 啊，係咪拼？係咪賣車啦，賣厝啦。哈！對對對對。啊，我就是看。吹工吹工。請工人嘅，請工人細細個呢。你幾歲只有幾個孫，幾個囝的。哦，彼個是死人的本有。阿毛報頂擺無呢濟，別攏阿毛報有了。咁了頂擺頂啲唐人報的嗎？就輸。就輸別攏爾頂擺無的，頂擺無啊！你可能嘅。別攏有啦。我叫免國死，免國死。啊，免國死哈。哦。啊，這個別攏較有爾。對關係爾，毋是？對關係本是 I think somewhere after 90。離婚閣有啊，我無啊，我看時是。較濟是請工啦，你我咯，我會讀的，我會記得讀個應用文，係是毋是應用文都等的？應用文，啊咪一個英文啊，啥物應用文吼？應用文，你特別讀咩聘請啟事啊，咪個頭，哇！我真 stress 的，我共你講。阿莊你你讀唐人冊的哦？我讀唐人冊。是講我食飽咧，我食飽咧。無，這是小學的中中類中中都我實是無讀咧，小學是有讀咧應用文的。哇！我誠艱苦，你睇應用文，伊伊寫的 language 是 official 的就，所以伊寫毋知物物物物。塑膠。哈，啥物書，啥物通告，啥物滴滴嘟嘟嘟嘟嘟，一個啥物物年，物物啥物。伊 official 的，伊毋是講啥物凊彩啊，我要請你做工的，毋是？伊講個誠深的，你知哦？彼個是 letter 可能嘅啦。啊，毋知物物啥物公司聘請啊，聘請咚咚咚咚咚咚，然後哇，我死我共你講，我平常時話我都讀袂著啊，你閣叫我寫，家己欲寫出來，我就欲背啊，嗬，換伊字了就。伊頂擺有請母女的啊，你有看？啊啊，陣是毋是寫作文？伊毋是作文，伊是請，這是成個講 special 啥 notice 是啊，啊，你有成個 special announcement 啊，你看 official 特別報紙會出的時，你就欲曉寫。 formal letter 啊，formal letter 對對對，對 formal letter 哈對。請請彼種母女，可能會有寫的，蝦米？請母女啥物？按怎個請母女的？有誒有誒，頂擺有蝦米伊個總會啊，哈了。伊總會請。按怎怎？你講下伊按怎？陪坐陪酒陪坐哇！陪啦，我冇看過，這就是唐人報甲有的，是啥我冇看過。唐人報甲有的啊，真好笑的。陪傭的啊，啊，陪傭啊，係是陪傭？工人啦，傭哦，傭人啦，我是想講學人攬。哦，actually 你講陪傭，我想講叫你小水嘅伊。陪傭，有用嘅用啊！有用，想講學人攬就擁抱嘅擁就。哦，了有咧有咧是招笑嘅啊，幫笑嘅。啊，幫愛攏，大愛攏，大耳攏，大耳攏有誒。幫笑。我毋捌看過咧，當然報紙我毋捌看過。中國大耳攏會講講欸，講大耳。無伊伊誠 simple 爾，伊就是大，伊無寫大耳窿啦，伊就是講啊。信款信款。啊，係啦，貸款，伊貸伊大大字的啊，貸款啊，無就是當金當金嗰隻，當金啊，款啊，所以來就講，伊成日去當店啊，款啊，成講你欲買你金啊，啥物你會使揣我咧，我學頭你。當，有一個當大大咧，有一個當大大字大哦。我真暑假去當店了哦。你做咩暑假去？暑假去當店？當店做咩？根本是我去美國啊！我規我共我翁老人規日去當店看物件的。你去買物件哈？我是去買啦。無，我無買，我是去我暑假看，我是愛看人當啥物物件。結波，結波，真奇怪，我伊物件，敢若你想袂著的啊！有你當店會看。會使買哦，會使買哦。欸，會使買。伊若是有一點對對斷了就會買咯。哈，因為斷點伊袂夾出來賣，伊伊有斷點是一一個月的 period，你蹛一個月的 period 來啉，你會使來 redeem 倒轉，你買就轉。但係一個月你無來咧，伊就是 open to sell 了，就是按呢。伊就長講起來咯。哦，所以所以你你是成個講，伊伊予你 cash advance 呢啦，係啊，但是講你你你無做就是無當做是你賣予伊。哦，特別你使買倒轉。你你無你無去 claim 倒轉嘛？無夾喂，你人你人特別去看一個彼个紅毛戲，伊是 Pawn Star，P A W N Pawn Star。所以伊有兩項，一項咧，你是上較共借鐳，你予伊貸地，你無你無你無 property，你嘛夾進去，啊咪去共貸咯。了有一項咧是，你你是拍碎買轉轉來啊，了你會使賣去，了你會使 negotiate，你會加錢。哦，好看，你人去看，真正好看，伊是我捌聽過，我捌聽過哈。 Pawn Stars，嗯，真正好看。誒，OK。哦，The Age 講 The Age。 Age 係咩？哦，The Age 我有聽過。 The Age 係咩？報紙啊？ The Age，報紙來。誒，講下講下，我冇聽過。哦哦哦哦，細份的，本是小包。阿妹啊，阿妹啊。我毋捌聽過，我毋捌聽過。阿妹阿妹，特別伊是 free copy 來，伊是 free copy 咩？無來無賣，free copy 來的。 free copy 啊！冇錯，伊是 free copy。我寫只較貴的，毋是？無，伊伊個 quality 較好的嘛，有 colour 的嘛，伊是 free copy，伊毋是報紙的 quality 啊。我看過是 free copy 啦，係是。 The actually free 嘅，伊 run on advertisement ，not 哦，伊 ad support 嘅。maybe 你看你 quality 好，你想就哦，是 maybe 你可能好，你是毋是去人賣咯？你個走去買。解啊！無人看啦，咩好買，免買啦，都無人看。廣告㗎了，嗱那邊。誒，我你問路人，我聽著講古早 Malaysia 會使來伊拍廣告講，你愛來像人大魚攏按呢款，像你愛拍一支一支跤子幾鐳，哈，啊你正手幾鐳，我是聽著，我聽著我家長共我講喎，伊講伊伊个人啊，印佇彼个紙啊，了舉去彼个啊，你 taman taman 可能下佇你的 mailbox，了伊有共你講啊，若是講你愛拍，若個 OK 啦，你翁去揣查某，你愛拍你查某，所以你予毋知幾幾十千還是幾百千，毋知啦。了你會使拍一個 number 了，你家己你伊伊个 number 是對 government 對袂著，because 當就是伊講 government 買彼個按按呢款的 SIM 卡了，伊愛彼個 register 的 SIM 卡，就是 because 人來做舉這个物件來做歹。我伊是講啦，但是我毋我聽了毋知會相信袂相信啦。嗯，無人聽過，係咩事無？按呢是假的啦。誒，我我欲問，OK，我欲講另外講報紙的另外一個 topic 咧，就是攏舉報紙來做啥物？按怎用？切空啊！哈哈哈！切頭家對。 paper mache 你會記哦，細漢啊對，你舉來浸水吼，浸水啊做彼爛爛。我厝是也來包物件，因為我厝是做燒飯的。啊，OK OK，這個來包番椒，買啥物兩包係白色也是，外口其實報紙包嚇。無，等下講，打物件，甲小糕咩？打打的物件就用報紙包咯。你若講用買較重的吼，驚伊番椒流出來，所以彼个紙攏壓底，內面下兩層的報紙，了佮下彼个一包一包的番椒佇內面。了，阮厝有加好咧番椒嘛，了係佇桶的位的嘛，所以古早較濟桶是無蓋的嘛，所以我人就是用報紙包佇面頂位，上共當做蓋，反正共燒起來按呢款咯。哦，欸，真好用，領導領導用，OK，我講過這是。愛燒報紙，就我人無賣報紙。因為記菜店啊，係用的報紙有紙三格三格才無的可能啊，對不對？彼个就是籠的咯。哈。啊！咦，佢毋是客家本地喎，這是。伊是客家本地來，伊是紙的。哈，你是買糖啊，買買麵粉，買麵粉啊，伊就用彼个包予你咯。伊敢若紙啊，都起來冚啊。伊紙伊紙是按怎啊？其實吼，伊是紙，成 OK，我欲 demo 一下。你抓成呢吼，你抓成呢咯，了你紙時候你是紙，按呢予伊三格，一個了，個再折伊三角個一刀，咧伊就變做你折的有效，會變做一個空去。這個就死了。這個卡這成你變大地啦，然後然後這這個這邊紅毛湯嘢咯，係幾粒紅毛湯，然後你是如果使包三個 nasi lemak 呢？按呢包包起來，折起來有一個 base 嗬，然後你舉手拎共縮掉，你係一舉轉出來，這好用無紙。有的人有的人無折喺你第一刀的。哈？有的人是折邊仔很貴啊。欸，你毋是會老？Actually，免免免 rubber 的，你反你折一個個了後了，了你 left right 按款折落來，個中按款折落來，射入去按呢款了，上加包藍冰的款式。嗯嗯嗯嗯。啊，包叉龜角啊，包叉。對對對，包叉龜角，B K 掉，B K 掉，因為馬路馬路叉龜角掉是按呢款個話，金蕉葉佇哪裡？啊！有係白色阮若講是粗者。你毋是到檳城啊，趁食？啊，我無到檳城，我到 KL。我到 KL，欸 KL 有很食叉龜角咩？掉有趁食。無好食。無抓啦。哦。哇，三個月對啊，三個月，下個月。好命啊，你。我我毋捌食炒粿角，我趕甲去檳城馬六甲捌食頭一道炒粿角。是啊，嗯。你你是報紙包本哦？是啦，迄個了彼個金蕉皮，可是我骨細漢帶。你金蕉皮，金蕉葉係啊？金蕉皮，金蕉葉，金蕉葉。哦，伊伊食四包啊！伊個當伊炒粿角係金蕉皮包，咪食四。金蕉葉，金蕉。我想袂著係你金蕉皮愛落到落落炒粿角是落。金蕉葉，欸，欸，你把它落去，你把它炒粿角，你有人閣看會炒炒金蕉金蕉皮有無？炒金蕉皮。欸，咁半鹹甜的burger 同阿好食款哦。半鹹甜食 burger 咩？家己煮的。我今日就到哦，Google 一下。是啊，無看著咩？得咯，來出聲，欸，但特別你聲是到底較邊個，等我就會拼咯。我特特到上就半鹹甜，我就就愛去煮物件。好啊。等我看半鹹甜，得咯，我看哦哇哦，我看伊含者，我看伊個，哦，我無，哦，這是雞嚇。白豬同阿好食款哦，白豬阿狗。雞白豬啊？糊啊糊啊。哦糊。雞。哦雞。雞啊。我想 fillet o fish 啊，無啦雞啦，fillet o 雞，fillet o 雞，fillet o 雞。欸欸，OK，講講到報紙包，嗰就係咪知下面嘅？咱我就係咪用報紙包嘅食？炒粿條，炒條，炒米粉，炒粿條。早起早起去買炒米粉就是包咯。欸，了人人伊是成日講，伊一塔一塔會插欸報紙下到佇伊個單位啊嘛，了是伊是。inter 伊成 in between 報紙會下一層的 plastic，in between 報紙下一層 plastic 是毋是？對。啊，nasi lemak，nasi lemak。啊，nasi lemak 阮是報紙。欸，特別 later 時個是用彼個 wax paper，彼個 brown 的。對。了有 wax 的 paper，特別較早時是報紙包的。對，我阿媽，我阿媽賣炒米粉是用報紙包的。哦，你媽賣炒米粉的啊？古早正。啊！我誠細漢時候，蹛頭橋尾彼邊賣炒米粉，我特地共教真語講爾，阮可能是可能伊的爸母捌我的爸母的。哦，欸，我問攏攏攏做，就是講做生意的啦。OK，我問你，你出來用報紙嘛，來做生意用嘛？你啊，這八三九九，你用的報紙，絕對是特別去特別去共人買咧，還是攏家己出來是無夠用的嘛？對，特別共人提啊啥物？我的厝是夠用的啦，因為我人阮厝訂兩份報紙嘛，了沓沓字的嘛，所以我人嘛收。你按怎 prepare？訂兩份來來用的哦，還是共讀的？你你你第四呢是讀佇面頂的嘛，所以直直讀，直直讀，直直讀，所以我爸母就是佇會使抽壓底啊，你袂使壓面頂的就壓面頂的來用咧著命就你家己壓壓底。著術啊，毋是著命啊。所以敢若會使壓壓舊的爾。所以應該我人。三九九，我知影咧，我本知影，因為我的厝本是吼做白沙的，所以我本是用後一報紙。哦。但是我兩份啊哈，兩份是一個後毛一個唐人嘛，所以唐人報紙會較較較大，伊的。大塊。兩三百，伊的伊的報紙是較較較較較寬。較 A 4的，較較 A 4的的的 method 啊嘛，所以咱有時會。做做伊個物件款咯。嗯，有三幾句，三幾句你按怎用較啲豆嘅，我欲倒轉來，我欲問你講，你欲看你豆包豆嘅是按怎用啊？豆腐。佐籠包啦，豆腐是有，豆腐有。哈，我會記豆腐包報紙的，往時你過掉的、印掉的報紙，印到啲豆腐會掉掉的一字。無可能，無可能，無可能，無可能。報紙按款哦，報紙按款是毋是？你看下報紙哦，就是面放一放一頂的紙。報紙啊，紙人有啦，我知有當時 miss 掉的時，印掉我捌印掉。哦，有。啊，我冇掉過，我捌都掉過。嚇嚇！我捌買過豆腐，伊是一日往時無小心嘛，特別我頂當是63隻63杯嘅了，我就無插嘅。嗯，是是是，63杯。啊，但啊，這個三九九咧，三九九你講你會，你會，你你你有 prepare 準備你報紙按怎用做生理是用嘅？免 prepare 我人，因為我人是大大店，阮用大厝做好了嘛。你過來，你過來做咩？誒，那麼我講我上我人番椒加一桶一桶大大桶的吼，了。只掛。了，他就用彼个報紙佇面頂款包起來 wrap 起來咯。了就成個當做是伊的掛呢款咯。了了，若是講我人包較重的物件，驚講伊番椒流出來，所以。你是用幾份的吼？你是用幾份的？無一張，一張一張的。哦。你知講一張大大張嘛？你知講人會彼種大厝彼種的桶啊，伊的桶伊邊有墘的嗎？所以你報紙冚佇面頂仔吼，塞，你電話塞入去，塞入去，一塞入去啊，塞入去墘啦，你嘛當做燒起來按呢款。哈哈哈哈哈哈！但係你的是，你的是蝦米？你是批發吼？我人啊，有淡薄。我人是大萬山的啦。哦，你萬山賣是你無切一些、細細細細包、細細包，番椒啊，這報紙包無啊？無啊，按怎番椒是淡的嗎？報紙怎包？我是番椒料來嘛。嗯，是兩包。哈，我是兩包，所以我人是用竹籠的。我從細漢就是竹籠加樹林。嗯。跟伊嘛，跟伊嘛。袂使講啊，講。買麵粉本是用報紙包，因係彼个啥包nasi lemak呢，可能包三角形的吼，按呢掠出來大包。哈，實淡薄仔小人按怎按按呢按呢折起來，伊做成一個棍的 shape 呢，啊面寬寬的棍啊。啊，麵粉本是按用。對對對。嗯。當人報紙下菜，了就 start 欸，頂當買糖毋是按呢本啊？買糖。哈。買阿三哥本是啥？阿三椒啊。買菜本是啥？嗯。大報紙，大人報紙，伊個來包菜。嗯，是。報紙個來包番椒。買豬肉本是上，若是買有的豬肉，本是用彼紙來包彼個豬肉，佮巴魯無，巴魯無，巴魯無啦。甜的香蕉，哎，有人捌看著。啊，有有有啊！欸，彼个較好哦。哈，彼个是伊有酥油在報紙。對。特別啊！哇，彼個係了報紙。印啊，印著。出來。印印。你欸，攏攏攏有成日講去買咧，五十比三個號咧，有哪食是有哪讀藥？有，食是有哪讀伊新聞。簡單是馬是啊，叫下咧，叫下咧，下咧，香蕉，毋是香蕉皮啊，香蕉葉，叫邊啊無？有只讀讀看看者。啊，讀讀讀啊無啊，看。欸，古早古早咧，下咧。 OK 啊嘛。你係 plastic 隻人，所以都免 Q 咗。啊，隻隻啊。好笑哈哈，對對。係頭夾出來啊！哈你古早試做飯咪是用報紙，古早時啊。哦哦。係個頂試做飯。哦。對，伊係 plastic 嘅誒。欸，頂到我會記啦，我到底我頭腦內面會記了這場飯是，伊伊是 plastic 誒，把敢若 plastic 要 gather 然後呢，夾你舊年數那個 Q 起來。啊，你是較新的。哦，我報紙我毋捌食過喎。古早古早時，彼个翁哥做時啊，阿妹阿妹家裡伊無做時啊，伊是用彼个報紙的，報紙夾哦，你用做包，伊是包啥 nasi lemak 呢？伊就包專門包起來，硬用，無用無用啥物。啊。 Not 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 really nasi lemak，nasi lemak 三角啊。哦，伊成個。伊就是硬硬硬一啲啦。一尖頭啊。 OK，所以頂面包起來 one third，一啲頂面一啲個包起來 one third，了tuck in left side left right 呢？哦。啊。哇！我覺得講古早。包啦，已經。係咪包？ ice kepala，伊 ice ball 嘅啊，伊蠟筆啊，newspaper 嘅。誒，講講講講話地家己講。細細格，伊細細格，你看咧，伊伊伊樣加個，還是該亂了。伊嗯，伊加細細條，無細，加細細，伊蠟筆真正細爾個，所以伊伊飲了啊，伊用彼個 ice kepala 啊。特別細細隻，你看，所以特別掃會水的掃伊的。係咪伊是用報紙包的啊？毋是包的，伊是蠟筆爾的。伊成個咱用咱做包嗬，彼包哦，伊下底嘛是有一條紙。哦哦哦，伊蠟筆條下底下底，了這是啥物酸來啊？你講？酸的哈，酸。伊成個是酸丸，酸丸，酸丸，酸丸。哦，酸丸你係報紙啊？我未。彼个彼个是真啊！誠細漢的時，誠細漢時，伊有伊伊伊就是伊因為古早伊欲你伊予你驗爾，當做予你驗爾，所以伊無一頭規粒規粒酸丸予你嘛，所以予你這陣伊係一條報紙佇下底上個予你。過了過了，那那。過了爾，是到到尾尾啊，你都按甲用 plastic 籠的。哦。我細漢時，我細漢時是報紙的。報紙啦，佮來換去白色咯。特別你報紙一下，伊就搖去哦。做個了。啊，你是食報紙還是？佢貪買什麼咯？有。少啊，多多落。有有有，萬三。有包紅豆，包紅豆。你會使？無紅豆的，伊是伊是沙士糖。沙士。欸，我愛紅糖沙士糖。乾乾乾。乾加工加工。你是係你 carnation milk，伊 carnation milk。Sorry, evaporated milk。哈。特別做你揀的嘛，我規日是去紅豆較濟。你係紅豆是係到頂面，係到南面。嗱，啉中央包佇中央的，所以成加成，了後係紅伊 start with 碗，伊係碗係碗咧，是字字字啊，做一空嘅係紅豆落去，啊頂面個衫去，啊煮開按，然後按了個直直加，直直加，變做一粒薄咧，是個來係糖的。對，了我敢若愛沙士的味的。啊，沙士糖，你小條未？我是小條，你下落紙嘛，食食報紙啊？是哦。無啦，無伊線了呢。伊是當做上加一個盤，予你按怎，所以你手無 direct 動著彼个啊，彼个。哦，欸，我毋捌食過咯，其實我想袂起，我食的是已經是 plastic bag 啊，啊傻安怎咯。我就是哦，我就感覺著彼个彼个彼個。伊爛個了去哦，就是哦，變做 paper mache 去咯，佢對去做 craft。伊一伊一下就爛去了，所以所以就欲哈，過後尾尾，而且你彼條報紙攏無一點下角，你小爛爛手食了彼个酸話。呀呀，我細漢來就是講你看。欸，報紙其實，OK，obituary，看人死的。欸，feel 咗毋是予人講，予人 knowledge information 的咩？特別咯，人講上甲無夠15分鐘就講起按怎用去食啦，按怎用啦，食啦，包叉幾角啦，叉米粉。彼个較要緊。佢又來幫，邊個人特登就講食的。對。哦，加路邊啊，咩咩？accident 啊！我今日冚死人啊！嚇，閣有啦，你你你經過你看著，欸，你未 OK，即刻拜拜了。哦，欸，我捌我捌啦，我捌阿媽頭前來叫我講的。嚇，用報紙冚伊面先的。喲，無無夠。欸，咱按呢看阮是 respect，是講啊，報，咱咱是 respect 伊啦，成日講，蠻好，人看著伊面的呢無好。欸，特別你冚掉嘛，伊會飛嘛，當時。無膽啊嘛。有有有有血。喲，給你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 。講來講去講按呢。哎呀！啊啊，就是講是彼个住住咯，because 有陣時死了時伊會誠歹看呢，看，會曉講 like like grotesque 啊。哈哈，給你看給你。好手好手，你講咩好手？哦，我是講想到底細漢的時買報紙一個彼个。experience 啊，攏頂擺買報紙是啊，伊有買彼個 4D 啊、班字啊，我講是買會問彼個人講有字的無，是毋是按呢款？無伊夾予你了嘛，你 by default 伊有另外一張細細張予你的嘛。你看，你若是無買報紙的話，你才去彼個賣報紙的檔啊，我愛買彼个彼个兩一撥還是兩撥的一張。一張紙爾嗎？因為我細漢的時，I think 可能 kindergarten 啊，我的 auntie 就叫我去翕伊買報紙，伊講啊，你問彼個人看有字的無？了我就看咧，報紙敢若毋是有字的，有字你看，已經厝人就笑啊。我聽無，What do you mean 無字？無，是講你第字，我是出地投標字標的字啊。哦哦哦，白標白標。感謝感謝感謝。有字嘅。伊係咪報紙無字嘅？尷尬。咁咧報紙就有字嘛。欸，特別，你見唔見紅哥有字無？特別伊是伊報報紙無印的嗬，報紙無印的，這無印的，古早是無印的，哦，解釋掉，嗱點出來嘛？欸，我會記有真有印的喎。啊，就是我成個會記先啊。你記字甲會知，所以我愛字，我會記有字。早早知嘛，所以早早咧毋是壓掉彼個報紙，是一個囡仔賣。我等彼個囡仔吼行過來吼賣啊，大了賣。紅車毋是紅車，伊是行過彼個厝咧，共你講萬字萬字萬字。哦哇！五鐳，photo step 的嘛，了五鐳燒嗰時蝦米你家買，because 你愛快嘛。你愛 live 的 live 的。愛 live 嘛，彼時報紙無無頁包過。欸，攏吼，按怎莫開變喺福建的報萬字？你話是逐逐只開版一版字出時去報啦，開成版，腰腰兩兩腰，頭標字標三四五哦。了阿未阿未報之前，佢愛放彼塊歌，財神到，財神到嚇，係咯，啊，財神。特別學雞會水啲嘛，唔是咩？了報表叫有 sponsor 的，這個這個sponsor 下面面 sponsor 的這個廣告。有有買有驚喜。啊，下面面啊。對啊，Clubhouse 是做呢。做下你，佢唔使夠幾年啊。嗱，特別唔知會相信啊！你發報一成講談得特別別時間 number 啊，sorry 一報就賺灰嘅 number。我家己看錯報錯咗大鑊嘅咧。係啦，就輸啊你。就輸啊呐。欸，我可以想到啊，想到報紙一物件，頂到時因為正落 van 來買報紙，買買報紙，買報紙，嚇，唔是買，燒報燒古報紙，哈哈，燒報紙。報紙，古報紙，收舊報紙，嚇，對對對對，啊，巴魯斯呢有蝦米啊？布古喇嘛，啊，是巴祖喇嘛，同埋學潮，你講蝦米學潮？伊毋是有一個多呢咩？阿姨啊，看衫看可愛了，古報紙愛了，對對，來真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 。對對，因為我嘛頂擺會會下我會若你看伊來啊，但係你看伊會交尾一句歹囡仔愛袂。哦！哇，classic 啊你嘛，搞啊你嘛，哇！我真會記這個。哇！你嘛你嘛厲害，你嘛厲害。應該就歹啊，伊嘛逼切啊。古早咱咱會會會在去搞 recycle，無人愛 recycle 按款的物件。好多。欸，頭媽，欸，我會記我人的厝，我去我看 star 嘛厝，所以我的 star 的 size 是上的個了，所以伊我我人較濟是塔塔塔塔塔，了時我會記古報紙人來時，sorry，古報紙人來時，我就會用個 raffia，我會講就是個 raffia 綁起來一筒一筒的，一雙一雙的。嘅，哈，了，對對對。你袂使，你袂使北小姐，你袂北小姐，你都欲阿夾阿夾仔，你家行會起，你北小都甲你小姐是行袂起，你都欲搬過來，過來雙百。係手條。 Because 伊個 raffia 吼，會刮你的手，你手硬的時啊，伊成個隻山的 floss 呢切你手在裡。我捌掉過啊，來伊才 cut 啊。對對，成個成個 paper cut 啊，特別是 raffia，欸 raffia。你北小酒哦，你嘛有喵，你了 raffia 來北幾刀。你攏看過？歹做人哦。嗯，捌掉捌掉。我厝吼，我厝是做做巴剎的嘛，所以家裡我費是是做點。哦。頂啊咩啊？是那頂的，比如講是那。你手關事啊？欸，頭頭頭家我可能要倒來問你做生理用報紙個。我啊我細佬你講者啊，不啦啊，這個袂使講你講咩？我講攏捌看過啊！你詩巫的有一個 market 位吼，伊包彼個伊也包啊，舉報紙來包掛雞，掛的雞，舉來賣。有，我看過。啊！食白白的。按怎按怎講啊？等等等等等等，有人愛走啊！這這這這欲走？你看 Google Meet。這這欲這這啊！哦哦，這袂使講哈，無毋是。啊， 489，489。我結婚先啊。 OK。 OK，拜，489，拜拜。拜拜。拜。你 OK OK 啊，這個一隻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 雞活活雞啦，然後包十個一雞一雞誒，頭啊菇咯，身軀，哦，身軀，佢哋身軀包十個像 cylinder 哈，然後包啊，然後入擺到拉菲包起來哈，然後伊伊個 display 了，響賣。伊可以袂死袂飛，是毋是？伊啊，伊無可以活活跳啦，所以伊夾報紙來包。那伊頭有包起來伊面？無頭無包。哦，我想講包伊面起來是係係袂青嘅。真正真正 unique 嘅。哦，Sibu 嘅，你講 Sibu 啊，沙撈越嘅。 Sibu market 啊。哦，OK OK。伊 chicken alive 嘅。哦。伊伊毋是大人會賣哦，伊是擺到到頂位啊，響予你買。了伊伊哦，特別伊是睏了還是徛了？伊已經包伊卡 include 伊卡了。哦，喲，這啊哦嗬，使掉 kidnap 了。特別伊活活了，較是死了。活了。活活過膜嘅，活了嘅。特別我我這邊問，What's the purpose？一包一包起來，What's the purpose？我較營養對牙對厝蝦米物件，包一擺一擺伊袂滾量啊嘛。伊袂滾，伊袂滾，哦哦哦，伊伊 restrain 哈，個啊。感謝感謝感謝。哦，我欸，看到了。啊，你去叫你攏去 Google 出來著。欸，這個啊，你叫做咩？你講 Sibu Market 的 chicken 啊？啊，Sibu Sibu 嘅咪 market 位，因 they sell 啊。但我揣 Sibu Market chicken 嚇。哦，那看了。哦哦，伊那款成個 relax 呢呢，OK。啦，包伊個身軀，然後伊個跤夾起來可以坐了哈啦，然後坐點點啦，會擺到哦，伊是 convenience，你會使夾一包一包呢夾，一個一 handle 好了。一個一 handle，你 handle 就夾起來就走啊。像個 handbag 咁樣。哈哈，欸，不到你使出啊，Gucci chicken 的 bag 一出嚟，過年的時。 unique 啊！哈哈。 Inspired by Sibu Chicken Market。哈哈，對，伊名伊個伊個 brand 名叫做 Sibu Chicken。看好了，欸，我毋捌看過咋，別使講，我頭一擺看到呢。我朋友，我朋友就叫蹛沙撈越啊嘛，伊去遐邊時翕相哦。哦。無罕物件。欸啊，我嗰隻我嗰隻，OK，我不問豆嘅，豆嘅你講下豆嘅，你用做生理，你用你報紙按怎用？你有個來刮洗掉去，還是一頭用去拆到底？上個上個計 The Star 吼，因為刮一半咯，因為伊是開起來先。哈哈啊刮一半，都就啊放一張啊大籠咯，大籠放喺底面，所以嘅包豆腐咯。嗯，你你是一條紙一條紙，一條紙，一條紙，你是現時你是做便便呢，還是你人買你家來拖？做便便的咯。哦，即係你做便你是到處做啊，而家還是到底哪位家做？是拿拖拿拖拖來做。哦，是啊是啊是，無無物做是你就先 prepare 啦，準備先啦。嗯嗯。你抓落你是買便，你是一條一條咧啦，你免教。是無用用個做籠來刮來刮。哦，刮開刮刮刮開開去。嗯。欸，做做這做做這啊。係咪做到？會會做作這就做作這啊！哦，prepare 啦，是準備啊，未啦。古早古早我我幫我 friend 浸白先。哈哈哈，對，浸到你手你講。無無你 friend 浸到你手。你 friend 浸到你手，你 friend 浸到伊手，你去鬥下手。無啦，伊家己浸到家己的手啦。哈哈哈。誒，這個啊嚴重嘅。伊伊伊剁，欸，你是剁蝦米肉？你是賣咩肉？啊，你豬肉啊？哦哦哦，了了，你去改賣時，你按怎按怎用報紙咧？嘛是用啊報紙啊，拍你豬肉是報紙佮 plastic 啊，白白用哦。啊，是啊，差不多可能。哦。normal 物件，啊，上個啊。了有手有手拎哦，你成日講。無手拎，響包去係 plastic 搭埋去啊。哦，咦，你落你 plus，欸特別你你的肉係到底報紙報紙頂面嗰一個 plastic。then 你下你肉到底頂面，而家你包起來，攏到底 plastic bag 嘅。啊。哦。按怎無一頭下到底 plastic bag 咧，我得。毋知哦，樣做法物件毋知。啊，啲有可能伊歹下數，伊一塊一塊你用下嘛，你下到啲報紙，然後殺到甲你包起來，哦，你對掉樣生理做法啦。啊，啊，擺留人看做法就做法咯。就是講就是講啊，何超啊？嚇何超你講咩？我怕白虎本身咧，可能。哦，嚇嚇，本身咧係紙啦，有係紙，欸白虎成個是無係布，你係 plastic 喲。有掛，我看我厝報紙是掛了，可以去白虎用啊。哦，所以你按怎掛？你是蝦米報紙？大啲細啲？啊，你 A3 咯，講話。哦，OK。哦，A4 咯。南洋本相關咯，南洋。哦，哦，我會記啊，我知道，我知道，樣樣。巴魯巴魯小上嘛，去萬山買菜買魚買蝦。閣有用掛？小用報紙包啦，佮下啲籠予你的。哦。有張攏袂記啊，啊，個另外袂個針不地。啊，對對，做隻乾的嚇。啊，乾的。還是小學咧？個那是簡單。欸，轉我會記啊。啥物？伊包報紙比較賣咧淡。啊，伊 absorb 水，特別你講係 plastic，你應該咩係 plastic 啊嘛？我當時無係 plastic，先是無。 I think 無啊，I think 是 directly 伊索水淡薄。索水啊。啊。啊，轉對厝就袂洗碗的嘛。哈哈哈哈。古早買豬肉本吼，我舊阿媽咧去彼個彼個 market 時吼，伊買報紙豬肉吼，伊是包報紙的呢，伊無用 raffia，用彼個草葉的彼個。哦哇，閣較久喎咧，哇，較久喎。下巴掌咧，哈哈哈。叭叭叭叭起來，予你一個窟，啊，你浸了會會浸了你家啊，對對對對對。欸，上個上個有人是人買針的是本來可能一百一。伊個愛剪拔拔拔，了是伊予你寫一個福佇頂面咧，拔只只拔長啦，呐。欸，趣味我感覺報紙誠好用嘅報紙，欸，咱講到對報紙 content 是報紙，我會記得 Star 內面吼，伊是頭前是頭條新聞咯，欸，我捌出過啊頭條新聞。有你有你有你有哪邊咁？特別吼，我毋是頭條新聞，我頭條是我講是 slow news day 是。伊頭前啥物金崩，啥物著燒吼，了邊影大大面頭伊個 cover 啦，了 cover 頂面閣有我小影一張，我就欲去揣出來報紙啊，彼个啊頭前是大頭條新聞咯，了有時吼伊檳城的吼，伊個一個啥 northern 的話，你去到中央一節的時，伊變做成個干焦檳城的新聞了，攏會叫。 Because the Star 佮 KL 檳城無相的嘛。哈哈哈，對，特別特別伊個頭前，伊個頭前大條新聞咧是有伊個有規下一規個咧啦。然後頂到就是檳城福建吼，伊做呢濟人聽就是 because the Star 吼，出啊報紙是出到佇這个規个 peninsula 的的新聞的事，所以才濟較濟濟人發覺著檳城福建的。我是 The Star 本的，因為哦，你是 The Star 看著的吼。我是 The Star。哦，無無，你是頭一個，你是頭一個 article 的，講我坐了我 studio 的頭前。阿本袂食到。哈哈，對，阿本冇嚟食，對對。欸，不，anyway，了後尾邊，伊後尾邊是 sports 的，是毋是？啊，是是是，就 sport 咧。哇！你嗰一個是 Star 2。哦，Star，哈，對。哦，Star 2是。 Star 2是較 modern 的，是較較少年的。 Star 2吼，伊是伊是，咧 Star 2吼後尾會會過報紙啦，伊是放過 TV channel 的。啊。啊，按呢閣有啊，若 Star 2內面嗰陣咧啊，before 啊。啊，TV channel 都開起來吼，就是較重要的，就是過 comic。哦，comic 啊，對對對，我是攏是看 comic comic 講話，comic strip。啊，keyword 咯。 Keyword。啊，keyword，嗯，keyword 啊。 Keyword，最出名。我是阿姊。阿姊。咖啡，咖啡。咖啡，我是較看咖啡。 Number one 的 panel。我燒啊，我逐逐日教我咖啡啊，好，我燒就是 scrapbook 的嘢。啊，我是佮你 one panel 的，阮係你 bizarro。我我我是看辣子。啊，辣對對。阿俊阿俊，我咧啊，WhatsApp 我 send 隻小英真久的。我的小英啊？WhatsApp。裝個小英，of of 我的小英啊？US Start Hokkien Podcast 副。等陣。1006年。係咪1006年？1006年。哦呀，that one that one I think 是 first article。你叫我 WhatsApp，等我看。欸欸，報紙。我這個啦，我就看這個啦，我就是看這個。等陣我看我除掉嚇，咦？你叫我 link 啊？欸，啊啊啊！唔我這，個無。我就是看這個啦，我就看這個啦。我是這個，我是這個，這個係咩物件？大的 nation 什麼 nation？嗱，這個。啊對。有無看到無？呀，對對對對，哎，我個上層是 desk 你知道？哎，你個開。就是阿 John 來啊。阿 John 來。是啦，阿 John 來啦，是啦，阿 John 來啦。哦。哎呦，是是，Clubhouse 無聲去，sorry，Clubhouse，我未翕啊。哎，哦哦，yes，sorry。啊。是啦是啦，我條我這我就是放這個在。啊，是啊。誒，actually 我會使看 WhatsApp，我未記，我講我 phone connected 掉，我會使去看。啊，等我去 WhatsApp，等我 make sure 無別項物件，看到。誒，你閣有，特登你閣有講啊啊咩？你閣下面雞餅啊，有紅菇哥啦，閣有點啦，內面有講到的嘛，我會記。啊，哦，OK OK，我揣到啊，因為袂使袂使，好個在我無開啊，咱電話出來啊，這你的電話出來。啊，無我我 show 佢就你閣無閣無 show 啊電話是毋是？冇差啦嚇。哇！阿 John，這是真久了，你閣看是隻囡仔屁啊，你看過？對哦。係啦，你這年哦，十幾年前。2006。彼個彼個是少年的時陣。欸，等我看看揣著阿爸本無咧 check 阿爸。哦，伊2006，伊是 August 13，2006。嗯。我看 online 揣著。等我。阿迪哥啊。嚇。有啊，你在啥？哦。 2006，你應該揣，你應該揣會著個阿 John。嗯。哦。嗱，link 好咯。得咯得咯，你叫 link 就得呀。我睇我。等我看，哎呦，是。阿爸 pun boleh 啊？不是 WhatsApp 啊，不是 WhatsApp 啊。 Apa Talk pun boleh forum 伊就出來啊。哦，OK，阿爸 Talk pun boleh。呀。阿 Talk。我會曉一項就是 Google 呢。欸，出到啲 images 是哈？欸，無哦，呀呀呀，我出到啦，出到。嗱嗱嗱嗱，正正。哈！哦，這是我的 account。Why account? Why Flickr account? Okay, 等我睇。When the Star interviewed me, I thought it's going to be like other three newspapers. Okay, before then actually，我有已經有把你報紙有訪問過我咧，當人報，because 人講嘅話是嘛，當人報 interview 我咧。了把這個是就變個較較濟人，較濟人聽呢，啊，咪較濟人看呢，是阿毛阿毛，這 maybe reach 較大是哦。了個有一個就是。他阿無冊的人啊，English educated 的人，無未曉看唐人報嘛。嗯，咁。所以到底正報咗啦，因為你講緊話唔是干那干那讀唐人冊的人會講的嘛。如果你看我 iSight camera，Oh my god！ I think 這個是你出名去啊，That's why Star 本來啊。我欸，這 actually 是 Star 王春偉嚇，或者特別吹就等於啊，王春偉 Star 的，伊是叫咩啊？應應伊是報紙，伊是伊是有一個 column 的伊是哈，伊伊叫咩？伊是 Star 的咩 executive？無，伊無 managing director 了。哦，最後伊伊，嗱你看，喲，Oh my god！你看你看，我個有 iPod 在這邊，我看到我 iPod 哦。這個 Apple fanboy 這個。哈。 iPod Touch。我個這個，我個這這是我 iBook 啊，這這邊是 iBook，然後我到這邊是我 iMac，iMac 對面個叫 iSight 對。你 promote 邊個學緊 podcast 還是你 promote Apple？上啦，是 at the same time。Because 近啊邊個學見啊，不近啊 podcast 啊，頂到是近啊 Apple，佢陣聽 podcast 啊，啲用聽 podcast 是到啲 Apple 先聽嘛。對，迄禮拜日我一看，我想是你是煩惱十某爆頭。咩事？唔係講我。咦！我你一看，我是煩惱十某爆頭，你看。你啊，安生阿生，唔知個地方較查某會聽吼。是哦。嚇？阿巴卡巴。水水水。較查某會來 join 吼。我曉阿卡巴拜。卡拜。 Yeah。哇哦！國仔。 History 啊，long way。哇！欸，這是哇，hari ini dalam sejarah 啊，hari ini dalam sejarah 報紙有嘅咩？還是電視機呢？電視機有，RTM。欸，Nation 啊，means 一出到啲 national 嘅，唔是特別等嘅呢。咁啊，the whole country。 February 18號，actually 嗬，我個有別個別個報紙嘅，是講我唔知。報道報道先。我唔知到到路嘢啦。欸，那我 original 小英。嗱，哎喲，嗱，這間，嗱嗱，這條是 original 小英咯，是見難話。這幾多數？哦，YouTube 誒。我冇看到。 YouTube 啦。 YouTube YouTube 啊，YouTube 看哦，YouTube。哎呦，是 Clubhouse 個掉，Clubhouse 啷個喎？哦哦哦，我對我對。啊，欸，我係 Clubhouse，我係 Clubhouse 個有 capture 掉。按照無係啊，我 Clubhouse 我係 server 斷遐。有聽到啊！哇！你你笑到出去解錄啊，出去錄啊！我一來我是手機嘅錄咧，我無拍廣告手機，我做手機白掉咧即刻咧這。這裡是 Apple 嘅 Apple commercial more than anything else。等陣啊！欸，阿張係是，甲你講吼，第一叫我朋友咧，伊是常常寫予報紙 article 的人的。嗯。哦，是係。欸，等陣等陣。多一邊。應該叫伊起來講嘅，冇錯啊。起來。伊又講嘅話。伊咪起來，因為講福建話講誠差。哦，不要緊啦，繼續來，到這個。伊是伊是。哦，伊是，我捌看到伊的。我捌看到伊的，伊是是咧咩咩帥氣大叔的吼，伊個。哈。哈。起來啦！冇錯。特別講福建話誠差，咪起來，我叫伊起來，咪起來。 OK OK，來。差咧，我咩差咧？我福建話嘛嘛毋是講阿好爾。我無甲你講，我無甲你講爾，我無甲你講了，無無講那做差，你們袂比豆芽差。欸，豆芽是差，豆芽是無像啊哈。我無我無買啊，唔知講講爾。欸，那那那，我看到頂當小英啊，這個把普基帶回家的小英。把普基帶回家。哦，對對對對，還咧廣告。喲，你睇南沙邊 echo。南西有 echo，南西。你訂了啊？咩？係係係咪係咪 advertisement 嚟？advertisement 嚟？哦，叫台灣有一個有一個 bank 有一個 bank 吼，啊，伊的伊有伊有一個獅山獅山文物哦，叫普基。哦，what the fuck？彼隻豬，彼隻豬，叫叫普基。有歌。我嗨，大家，你進你你們有看到那個普基嗎？啊，是啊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 ，台灣是乜嘢啊？把你的普基帶回家。普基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 ，會歌吼呢？哦。啊，有歌的普基普基。有歌，伊因為是對佇台灣規只看伊有伊是廣告的嘛嚇。銀行啊，我就看著嘛。銀行來，對，銀行來。一個豬啊。上家人的 Maybank 的彼隻老虎啊，反正就對啊。哇！伊彼隻因為隻豬叫普基嘛。嗯。普基。啊，比伊若伊若毋知影，伊若毋知影。伊是毋是打 PUKI？ PUKI 啊？PUKI 哈，對對。嗯。慘所以伊若毋知影，馬來西亞是普基是這物件來。啊，把托豐富啲，OK。哎喲，我我我那估啊，我想到。然後就是我就是從嗰邊來。我知影本本最本最人從從嗰邊來本。我未記啊，啲個寫係咪本來？actually，誒，actually 伊寫檳城，actually 我都唔是讀檳城。伊個即 US 嗎？冇我我伊個我伊個 article 我寫檳城，你唔是特別寫 location of story 嘅咩？檳城 in US start Hokkien podcast。無，伊檳城就是講這個 news 是 from 嗰 state 出來，所以伊是蹛檳城。哦，伊寫，伊到底係邊個寫？哦。寫一個故事是 from 檳城的 news，特別伊伊伊有特別有講你佇角落本。欸，好個在咱咱 website 個掉個嗬，個無換個檳城福建 .com，嗯，好個在是講無 S 呢啦。我會記，我會記我改，哎喲，曉樂，一個寫 slut 呢個。The participants go by such funny nicknames as 袂起袂落, can't go up or down, 紅龜粿 red tortoise buns and 曉樂 slut。While creators moniker is Miku Red Buns。你無咧，你你 tagline 度邊，咪是你 tagline 是咪是說 band 去，說袂使講去。 Actually 嗬，黃春偉要講講意思是，伊成個 actually 黃春偉我特別 reach out 對伊，because 當伊個叫 podcast 按呢一年後，所以我特別去問伊看 about 頂到伊成看會起嘛，because 在伊彼個伊是咩頂到 Star News Executive Director 係咩嘛？啊，是是是是是。嚇。好，OK OK，來講到啲報紙啊，欸，為了啊，報紙會講咩個？報紙嗰時候就會講咩？切糖啊，切糖啊！啊，對對，切糖啊，對，按怎講咧？按怎切？我原來啊，面用水哦，用水啊，用彼你個啊，報紙。啊，咪用水講啊，你會浸，你夾你報紙浸就湯呀？啊，我捌聽，我捌聽，我捌 try 啊，聽 Sorry，人講毋是用的嚇。浸的，毋是浸的，都是 spray。spray 水到你頭腦位，了你報紙成個薄款來切，切啊過後，你的頭腦就會結力結力。哦。應該伊無淋的時候，伊無按呢。欸，毛毛。到今日我會用款切的。哦。我真係是真正對厝啊，切切糖啊，係油油的，用這切啊，我共你講頭無油的。欸，你轉乜是轉 regular 成個水裡面係油水？水呢？哦，哇！所以你買你成個你 spray 洗啲頭毛是用嗰個轉？對。哦，所以你是講你 dampen 你做好你糖仔淡，你是你夾報紙來切伊？你報紙時候淡哦，伊都無出哦好勢啊。哦，伊袂好切好勢，你袂使傷淡，你是準你就別換。會搖你係你係對面，你對面就係你係細粒就係日個阿阿阿好了，就是啱啱淡啱啱淡爾。伊濕濕，但不過袂使傷淡。濕濕掉啊！所以你用幾若刀啦？你使用上一條報紙，會使切幾若刀啊？伊垃圾嘛切一兩刀，反正特別你切上久，伊才白切去哦，伊無相去。伊爛去，伊無伊的彼個。不是，伊無彼個啥。伊報紙變無無，伊報紙無骨骨去，因為伊會伊會咧，伊會變成個毛毛去安呢。哦。所以就你就這笨蛋的人，樣是肉成一個無拉咧，反正切切切切切切切。我是舉這來，我有切切糖仔無有啦，細漢時特別我食囝的，我糖仔是彼個一塊一塊。哦，是是是。一塊一塊，伊毋是彼個，按怎呢壓呢？你叫咩糖啊？一塊啊，白是白白白呀，白白blah blah blah。啊咩嘢？呢？我叫我知我知你講你去看去看嘛你？哈，一片一片的。了伊是啊，一只一一個 window 底個是啊白片爾。哈哈哈！對，你邊仔一個鐵按呢壓落來，是隔了都在開的嘛。對。係咧，我是切，係咧，我才驚咧，如果係咧刮掉的。無，彼個我我驚是彼個彼個鐵。我攏破咧玻璃啊！你驚你擠掉彼玻璃閉起啊？我捌，本來我捌。我驚講，我無相信做，因為伊甜是好了，伊才太。對，好邊仔爾，中間是無物件好的。我驚講，我等陣我規个抽起來，規個玻璃拍甲我捌咯，我捌。驚死！我捌。哎，知影前擺我細漢陣時吼，買糖鏡陣時啦，上個這種的糖鏡啦哈，我用我跤骨來打伊的玻璃。哈，未必啊！哎呀，我跤骨就是刮膠膠啦，我跤骨我的兩隻跤就是前擺就是吼。哦，刮掉玻璃筆啊，刮掉。嗯，對，我就是我嘛在做錯。哦，我聽到時我洗糖仔時我捌洗過，我按呢看咧好切的時候，伊個糖仔的玻璃刮掉我的種，我的 wrist 位，哈，我較驚呢，我講我嘛講，哎喲，袂我欲死啊，我欲死啊！ drama 呢？你講啥？你知毋知？頂到時咱看戲啊，掛白死的，敢若自殺，敢若是掛彼邊的，你知哦？所以我想講是著掛彼邊就是死了。我講我嘛講我欲死啊，我欲死了，我著掛手邊。drama。欸，我有一個 friend 啊，我一個 friend 愛自殺死，阮掛袂著。哎喲！我一個 friend 著 depression 啊。哎喲，這啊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 ！愛 suicide 啊，suicide 袂著。同學，喲，這啊這啊。所以講我做啊，因為吼，因為你有個啥物物件嘛？誒，彼個等等啊。啊，係等等他掉。哦哦，呀呀呀呀！欸，你愛食，你愛食來的多哦。哦，吉利，我講到我講我講吉利，我哎喲，吉利。我平常時我糖啊，切件啊，啊，件敢若玻璃物件應該是會嚇。件我是無是切件，因為你知影切件吼，你你用布切，伊有彼個 streak streaks 嚇。欸，你當今少用過？嗯，也報紙來切咯。哦。啊，伊切大。我我冇都無啊。我無報紙了。我冇都用 microfiber。這個是我感我感覺到這個敢是比係 Novex 係啥物的？Novex 啥物啊？哦，Novex 唔係是。像像 brand。啊，裝過微波裝過幾隻？哇！我個買過，我我有時買有 star，有時買有 star。你你我有時我有時感覺到買買買報紙爽過我感覺到。係咪數啊？係咪數啊？我冇我冇。 physical 數啊，我是講。哦，聽上少年機，啥物少年機當然變做較數較較 tangible 物件去，我感覺到。 because 我古早用彼個 iPad 佮了讀啊，了我感覺到無 feel 啊。無個親切感是毋是？我古早我是佮讀冊。報紙咧大大埕嘛，你古早細細漢的時候，你欲開啊大條，你是有陣時你讀甲誠迫切，因為你印袂起吼。你閣細隻你。手會碎呢。哈對。所以我我的話就是啥物啊？開佇褲跤位，對，拍了。開佇褲跤，啊，開就是你規個身軀都咧喺咧報紙面頂。頂面啥夾筆？頂面啊，反下。成個困臭手呢。就是啊，苦了免看啊，貴啊免看到尾尾，啊，比啊咧比啊咧比，哎喲，該這啊咧，古早看咧報紙的時。查某大大大用的，也報紙用的。哦，對。包羅蒂，包羅蒂。包羅蒂。對。毋是咖喱飯咩？我我人細漢的時啊，近日我的 father 一人會使，伊伊伊伊就甲開伊報紙按呢，媠媠，了我人就欲等伊開看了，我人才有通看。你若是去舉咧報紙，你看。散去，做散去。啊！伊就甲按呢家己開者，伊做王嘛。錯，欸，我會記，我會記有當時阮是你特別開報紙的時候，啊尾你你當時想講，OK，我看著這啥物物件吼，欲去寫 article 啥物，你共 Q 一印出來，你共 Q，because 是報紙無定的嘛，你嘛去 Q 出來，哇，肯定讀報報紙來時減一頁，讀讀 article 變過去無通食時就錯啊咯。對啊，對啊。欸，古早古早 The Star 咪敢若真正厚的咾，真正厚，所以你會 split 出來彼个 section 的咾。哈哈。對，古早有 section 對啊，你 split 掉爾，樣我我 father 拄著啊，哇，我講下邊。就送啊。就送啊，欸，報紙去倒啦，攏叫出來。對對對。咧我閣我閣會記。我閣會記古早樣送報紙是彼个用摩托來，哈對，掂入去厝的嘛，所以我厝有狗的就，所以有有一道時吼，因為狗會死的嘛，了你嘛死的狗啊，對，所以彼個新的吼，伊無我我爸無穿著伊好勢就，我共你講哦，伊一十的時哦，你免你免想，你會看著報紙的，聽出嘴，聽出嘴是毋是？因為你知古早伊來報紙，伊是啊，阮捆了的嘛，了伊有一個啊 rubber band 所以伊報紙袂散去嘛，所以伊逐伊袂風吹。對，咧伊佇彼度是踮去褲跤的嘛，所以共我妹妹我爸袂擔閒啊，共人講，你報紙哈踮去車面頂，因為我狗吼，伊是欲去咬入來吼，你 tapi 伊咬甲入來的時候，中午中午已經吹啊了去啊，你開起來是中午是看無的。有空哦，有空。欸，我講。伊會狗起吼，因為亂佇車。欸欸，我會記吼，我會記，actually 食爽的咧分報紙的啊，我會伊伊人啥呢？伊食咩？食 QQ 的報紙，空空起來，手啊手鈴，噗，就那掂入去，好咯，掂入去你厝的是倒咯。我我的厝的是到佇後尾，後尾門。哈，我這邊用 live band 加這，live band 啊，用 rubber band。哦，rubber band，哦，哦，小樣看到 rubber band。對，咱是欲 collect 手鈴的，叫欲 collect 手鈴。我我是一個個人查埔啊，坐摩托的，我再下到伊頭前前頭前位的。你一停咗頭前就啪停，毋知看的，伊 sometimes 是停 in between 厝吼，兩間厝走掂個了。我人的厝的一頭無停的，一頭。哦，那花過真係曉的嚇。嚇！ because 你隔壁，你隔壁無人買報紙嘛，咱伊伊頭看過會曉啊。我我會記伊是啊，哎呦，種大彈就冇啊，特別特別我係會想嘅就係，你我微博咗係一個人，我未記名咩名，咪伊嗬，即出名食飯嘅時候，伊會食飯嘅時，伊會桌頂啊，規桌頂飯個了誒，伊只伊只食飯是三口啊，伊伊飯啊，歇歇歇歇個噗噗個，伊 surrounding 個了是一粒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 飯過來規桌頂個了誒。我知啊，伊家己食食飯，伊啥咖啡店食飯，經濟飯哦，伊就是規片啊，個了是飯個了。所以伊伊我袂記名咩名，伊有 legend 咯，伊，because 是往貴的咧，廣告 area 嗰是伊分報紙嘛，伊無產品報紙，咁分啊，有有啊毛報、當然報咁分咧，那麼會記伊來收彼個報紙類哦，伊才一個月一擺來收報紙類的。攏攏買是，攏毋是一份一份，你訂嘛，你伊毋是想講一一部一份一份 charge 你嘛？嗯，伊是萬里的。欸，你往時候，你都欲共伊講，欸，拜幾拜幾時啊？無來啊！往時 miss 掉。對對對，欸，我無收到，我無收到，嚇。你都欲共伊講，欸，拜三時無一份啊！嚇，你共伊講一直哭的啊。一人會記哦。欸，咱嚇，咱個咱個個淨係 trusting 嘅哦，咱個相信你咧，咧，伊成相信咱講拜幾無的。對，古早是 trust system 的嘛。哦，閣我閣會記，我閣會記，彼個是較過後啊啦，毋是是無無是較較對我中學時，因規日有 concert 啥物哦，你都欲去加彼個報紙咧，予我去光華彼邊排隊換彼個 concert 的 ticket 咧。欸，古早閣有，古早我閣會記，彼個劉德華來攻打，我共你講啊，我我求我媽，我講我媽講，我欲看，我欲看，你去共我換。因為你 under age 嘛，你袂通家己去嘛，你著 under age 就愛爸母帶你去嘛。所以光華是蹛了三條路的，了我舅公的厝咧就蹛了三條路的隔壁隔壁爾，所以我媽咧就愛拍電話去去報底，了共共我共伊去我啊我隨舅啦，嚇我舅舅樣彼邊啦，共伊講啊，你講。你去因為樣捌了嘛，所以免排隊啊！你去看咧光華內面人會使換兩張啊，咧亂到欲死啊！欲去看。所以啊，我共你講，我誠骨力看的，怎樣？原來講有啥物 concert，因為彼古早古早是。這種的 concert 是 free 的嘛，你來用報紙，因為較濟是人 sponsor 的，啊，較濟都是種飛機的 brand sponsor 的哈，飛機的 brand sponsor 的，了你就干焦，了伊就 advertise 了下面報紙，了你就欲去加咯，加了你去換，了我就我愛去看，我會記得劉德華佮鄧麗華出來，哇，特別亂亂亂亂亂亂亂。啊，你馬布魯加貓 seven。對。欸，劉德華死了未？無啦，菜菜菜菜菜菜！哦，我人我人頂過節佮做伊的，欸，咱有做啊？袂啊，袂過，啊，袂做，啊，袂做，袂做，欸，sorry，我。咱有講著張學友是咱講著伊。哈，講張學友。欸，彼個三條路光啊光華是哦，無啊嘛？有啦，咪無。有啊。好啲個。哦，那伊請嗰啲個大邊個。哦，伊請個大邊。哦，伊在後面演的啊。係啦，彼是伊的 production 來嘛？哦。特別阿 John 伊舊的舊的是蹛了我船頭。哈哈哈，好，我知這邊。彼个無去了，彼个。彼是 office 來。哈，了過後。有演的嗎？毋是咩？船頭是伊 original first office 來。 first 講演嘛係啊。邊邊領的是毋是光華，還是光明？光華光明嘛有。光華光明嘛有。OK，咱來講報紙名，報紙名。共我講，唐人報嘛是南洋商報。報。係是 KL。星洲日報。 China Press。光華。 China Press 是啥物啊？中國報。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  Oriental 哦，Oriental Daily 啊。誒，Oriental。光華報，光華報。 Oriental Daily 來說無出報紙，可以 online 的。南洋是南洋，南洋是南洋商報嘛，南南洋商報。我會記有，我捌聽過 Oriental，無我毋知啥物叫 Oriental，毋知咩物件。新洲新洲，哈，新洲日報哈。光明有光明門啊，光明光華。哇！欸，咱馬來西亞欸欸欸欸， newspaper 介濟呢，伊會 support 喎， The Star Because 伊無 rely on the newspaper side 嘛。 The New Star Straits Times New Straits Times 啊 Malay Mail Malay Mail 呢個一個番仔把 in in 無 hari ini dalam 唔是 Berita Berita Harian Berita Harian 對。一個你印度，印度我唔知啦。係咩咩？我知有印度。 Harian Metro。哦哦哦哦，印度 Tamil 啊，對，Cosmo Cosmo。 Cosmo 是印度啊。是哦，是對，唔是。 Cosmo 是印度。 Cosmo 是紅毛紅毛印度，你看你啦。哦，個紅毛印度啊，伊是印度 news 啦，特別印度人嘅 news 特別是寫紅毛嘅。啊，something 啊，你看。哦，佢是這部專門學，人聽到時，你看變成寫寫。誒，這個變成意思都變我嚟報紙咯。係咪嘅？ K 八 subscribe 啊，四個你報紙咋，兩個。啊，對對。無嘅，有個兩個是紅毛嘅。對對對對對對對，有人嘛嘛都報不出。其實我我我嘛有訂，恁我細漢的時，我會講啊袂過身的時，我人是有訂兩份的。啊！誒，我會記一個 Sinar Harian。哈，對。 Sinaran Harian。 Sinar Harian，我會記啊。啊。是啊，Utusan Melayu。啊，Utusan Melayu。 Malaysia，Malaysia，Malaysia，Utusan Malaysia。哦，頂當時叫 Utusan Melayu 嘅，是。嗰個嗰個 Cosmo Cosmo。啊，嗰時台灣講，了啊，我我細漢時是有訂兩份的，我會講看廣華的，了我會講講看廣華，伊是我會講係是上個啊，這個三九九那款的，伊的報紙是開到佇塗跤的，了我會講是，我講我會講只夠區的嘛，伊的區了是伊的跤，伊跤喙，伊個像 Asian squat 啊，特別伊跤喙是當做塗跤的。特別 Asian squat 掉伊跤喙佢當做塗跤，了伊是區到底到到底較免寬咯，了往時伊較看較懸的時，伊是頭立起去報紙會較免寬咯。了我會講啊，伊讀的時我會記，拍算我無學著，伊我會講是到中國來的，了伊讀廣華報紙的時候，伊逐擺讀出聲，伊伊無調調講讀 aloud，就特別伊聽你聽著講像岩岩插插的啦，哈讀讀讀讀讀讀咧讀呢，伊敢若是讀潮州話了。特別伊是對了伊唐人的字，特別伊讀潮州話出來。我無學著。會款聲是人佇算鐳的，可能係一千、兩千、三千、四千。哈哈哈，對，伊按按按算按算按讀按呢啊，了特別讀潮州話出來。拍算我無學著伊，我講啊，教我蝦米就算盤。哇，你會曉算盤？細漢的時當然無咩記啊。算盤是咪係你風水盤啊？不是。 Abacus。做咩？你笑咩？你笑我小英啊？唔是，我是笑伊講嘅。算盤看名啊？係唔係啊？唔是看名算盤啦，古早算盤是 calculator 來。我我我我算盤算盤算盤，係你一粒一粒的嘛？啊，算盤對。 Abacus abacus 哦。啊，對 abacus。是算命算盤。我想講係你風水，係你係你易盤。哦，是是是是。你本是叫算盤。哦，是啊。哦。你是看命算盤。哦哦哦哦。誒，你看你看，這這誒，David Cross 無名吼？哦，抓落，伊叫咩啊？抓落係啊，無咱叫咩落一定叫咱叫伊。追追。係你小英是滷係咪啊，John？哈對。太少年。伊個英俊。伊個伊個伊名咩啊？定只我學你名 David Craft。抓落係。唔係啦，你學名係吉利啊。定我學你係咪落啊？係咪啊？你係咪落？啊。你係咪落嘛？落落我學你落落。無係咪落啊？咱叫伊抓落係啊。抓落，你是用抓做名啦，明姐。呀，唔係啦，批聽咯。無論咩名。叫我 Chinese，叫我福建 name 嘅英啦。係我醒嘅，你叫學叫我福建名啦。你福建名係咩？平錢嚇。興錢啊？嚇，冰冰 B N G 冰。無啦，人講華名啦。興錢。 nickname 嘛。 OK。零錢啊，叫零錢。零錢啊！興錢興錢興錢，澳門海名，澳門興錢。唔是，because 我啊 always 人叫我紅毛名的嘛，until 我的福建名哦，我家己都毋袂曉 respond，所以我無 respond to 我福建名。哦，你名叫興錢，啊叫你興錢，你講阿玲嘅時候做。我呢個，按照按照大家啊，我係我會你我會做。我係我係白啦嚇，我係白嗰時，伊我我 after school，我當然是啊，伊叫我你知道，大啲你出嚟水什麼，because 我我係白做緊什麼咧，所以叫我。明真明真，我無我無邊會看你知，按照我行到真前面，倒啥時，我想這邊就是講，按怎人叫我嘿，按怎人叫我，我變看，哎喲，死死我白叫我啦，我無 respond，我講 all the times 我毋是係咪我我福建 name never never 成個 register in my 我 system 嘅，所以 I think maybe 所以我叫我叫你抓落咯。哎喲，唔係啦，你叫你叫明真嘛？明真同是畫名，興真嘅事。抓落。 At least 我到呢邊 Hokkien club 嘅，古古有人叫我 Hokkien name，because I don't respond to my Hokkien name。冇 clubhouse 叫你名字唔要緊，但叫我叫你抓落。抓落是啥物？我會記得，我看到是伊是做咧 craft，是用咧 paper 嘅。咱是毋是叫伊抓落嚇？這個是哦。寫字啊，寫字。 Something 落嘅。係咩物件？做唔到嘅，是唔是？哈，對，烏龍漢都，對對對對對對。啊，誒，別你就講人講啊，報紙嘅啦。哈，對對，哈哈哈，你你啱你啱你。無啦，你講人 mention 嘅啦報紙啦，無我無聽到這個物件，攏無 mention，這個本是報紙嚟，哈，看看，你 miss out something，這個這個這個報紙裡頭毋是毋是 something every time 出嚟，特別伊上個是 maybe 久久一擺，fortnightly，啊，久久一擺，所以係咪報紙咋？攏過叫 New Thrill。會記哦？哎喲，不會袂記喎。啊，伊是 N E W New Thrill T H R I L L New New Thrill。哈，所以這個報紙 New Thrill 嗬，是啊，I think that time 是 80s 是真興嘅，所以是 is more like entertainment 按呢款嘅。啊，你淡毛嘅？無無無無，伊毋是伊伊 overall overall 較了嘅，伊是 entertainment 嘅。了我真正痟佮這個 New Thrill 咧，because that time 是人啊，你知啦，揣 lyrics 啊，就是愛揣按呢款嘅語嘛，揣 magazine 啊嚇。所以你聽 radio 聽到歌，你欲揣 lyrics 就欲到佇這邊去揣。啊，所以伊伊到底這 New Thrill 有有 contributors 有人予彼個 lyrics 嘅咯。所以 every time 若講出來，我特別去買嘅，買是 because 愛看伊 lyrics，所以成有人亂加啊，彼個 comic strip，所以我是驚，我我是嚇，我是去 New Thrill 買呢喲，無插啦，就是加 lyrics 啊，加加加啦，按呢款咯。但第慘是咩？because 這個這個啊啊人予的的 lyrics 喲，sometimes 啊毋對的咯，我咧唱的歌還是字都毋對的。啊，所以彼個彼個 magazine 啊，後尾 sorry 彼個啊 newspaper 啊，伊啥是 fortnight 啊，something 伊有伊有出咧，啊伊出快我本啊，我逐擺買， New Thrill，OK。啊，New Thrill，New Thrill 啊，伊伊伊快快我本啊，這 publication，所以伊是 all about entertainment 咧，啊，怎人毋捌聽過，攏應該知嘛。這邊會比等我揣下，伊是伊是規個馬來西亞還是？I'm not sure，but 袂講咯。我就講特別，攏大大攏去人嘅媽媽啊，彼個 newsstand 會杜攤杜攤有咧嘛？啊，我就我就記。阿媽 thrill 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 嘛，唔夠 thrill。哎呦，是嗎？是嗎？是嗎？我是無安怎咯。我感覺講這咩事？我可能知是 Galaxy 呢。啊 yes。哦，Galaxy 是 magazine。是 magazine 嗎？雜誌呀。 magazine 啊，還是嚇，本是本是上本，I think 本是 fortnight 嘅，fortnight。 fortnight 嘅，特別伊伊伊大鋪成個一個報紙呢。Yes yes correct correct。哦，你寫到 star 呢 size 啊？ newspaper size newspaper size。伊寫 Straits Times 嘅 size。伊 Galaxy 上你看，you remember 嗬？伊 paper quality 嗬，隔了是像 newspaper 你看咧。only 伊 cover 伊 only cover。哦，你有啊？有啊。有，等陣。哇！你知伊 cover 伊 cover 佮伊 poster 是彼個 glossy paper 呢？啊啊，按呢款咧，所以哇，你講嗱嗱，我兼啲講啦喲，你知我過記 Galaxy 喲，that time 是是啊 80s 時喲，Galaxy 啊。正興伊 print 有啥寫 poster 是嘛？So that time famous 啥物 Grease 2啊，我過記 Grease 2哦，彼個 Maxwell Caulfield 佮 Michelle Pfeiffer 啊。I tell you 我毋知買幾本啊，共你講。伊內面有 poster 哦，伊內面有 centerfold poster 哦。是咯，伊 centerfold 就是伊 centerfold 是 glossy paper 咯，伊 cover I think 我捌買過彼个 poster 的。我知，一定是 poster 的了，閣欲貼是閣欲貼好好啦，一定貼哈貼媠媠啊，了閣黏佇黏佇你貼。那是 poster 的 Galaxy 內面邊啊，後尾阮有的大佬。欸，彼個是彼個毋是magazine 來咩？ magazine 來。 magazine 咧，Galaxy 是算 magazine 啊，伊成間 newspaper size 上面上面下一個 magazine。欸，我揣著一個 list 啊，我揣著一個 list 是 Malaysia news list of newspaper in Malaysia。 David 看袂著，David。啊，我講他，啊，無報紙是 Borneo Post，欸，你 show 啊，下幫人啲，你 show 你，啊，等陣我 check。哦哦，哇！哎喲，你都欲去 YouTube 位看啊？啊，YouTube OK OK 好。 YouTube.com/Penang 福建。哦。見唔到會，有一個內面個 poster 來啦。哦，哦，實實啲看。對對對，這個我捌買過啊，這個嚇我買過。古早 Linkin Park 出來時間去買。內面個 poster。哦。你報檢知你個燒啦？你個燒掉過？有啊。你有過？哇！都是阿婆真係出來。 Oh my god！我愛 Backstreet Boy。 Oh my god！Backstreet Boys！哇！我愛彼一若啉彼一張爾，彼个規本會使贏去。欸，你燒個好呢？你燒個真好啊！敢若直直。 Oh my god！Look at them，好 young！我袂。是個都是個生叫叫。嚇？你 favorite 哪一間？Nick Carter。欸，你看到是哪一間？第二間呢？哦哦哦。金毛啊，金毛。哪裡金毛？啊，無佇目鏡。哦，哈哈哈哈。係咧係咧，嗰隻是鵝毛的。哦，是多年呢。拄拄好年。哦，Galaxy，這是幾年？幾年？What year？這是這四年。九十幾年？98。16 to 30 April。哦，98年。哇，你來啊咯！這個古早直直來寫小漢咯，寫伊小漢啊，只加了 poster 就白白個啊。嗯，個我都個出咯。我無做過，我無做過吧？有冇我重要？點樣？嗯，有冇我重要咯？跳出是點樣？History 啊，這個敢若 memory recall 阮。哎喲，黎明。哦，Leon Lai。來嚇。哦。老奶。欸，等我個看，我個看。古早咱就是佢阿買 magazine 還是愛 poster 呢？第要緊是揣 poster 的嘛，第一暑假。 Chinese 報紙啊，欸，Chinese 報紙啦，Chinese newspaper，China Press 中國報，光明嘅光華、南洋啊，Oriental 呐，東方，頭先就是講 Oriental 係較到嘅。我講我講。哈，Oriental 是東方，東方日報。欸，這個我毋捌睇過喎，哦，這是沙巴呢，沙巴華僑日報。哈，Overseas Chinese Daily News。這我毋捌看，西華我毋捌睇過。Borneo 的對對。然後個新洲哈，新洲有啦，新洲。Tamil Makkal Osai Malaysia Nanban Tamil Nesan 係嘛？哦，咱個 Dutch newspaper 喎，到 KL。 Tamil 嘛有啥事？Malaysia Kini Bernama，哦，這是 online 呢，這 online defunct。 Sunday Mail 啊，我會記 Sunday Mail 喎，你會記得 Sunday Mail？嗱嗱嗱，Utusan Melayu Jawi 的 script 嚟咯。 Sunday Mail，Sunday Mail 我會記。哈，嗯，我會記 Sunday Mail。 Galaxy 是算 magazine 還是算 magazine？ magazine 嚟，但係我是 paper 來咋，嚟成個報紙係 paper 喎。伊是 new 用 newsprint 啊，特別。伊是用 newsprint，近日伊伊個 cover 上面 poster glossy，是 glossy。你伊個無摺的，你知哦？伊無寫個 magazine 有 binder 的嘛，normally。哈哈哈，對，伊 because 是為咗做 poster 嘛。哦，對啊，maybe。為咗做 poster 你 Q 出來嘛？欸，我講聽我特別，我特別啊，人特別講後面講，後面講報唱 newspaper，你知無做咩用？有有有，等陣。哈，來講。最最。曉哥。最最嗯嚇，曉哥，最最有頁報紙入去放屎的。哦。報紙啦，袋咧。我爸地暑假，哈。翻係估係出來呢。哈，對對，這砧板啊嘛，講咪就扮晒洗地層。是啦。我就是會去放晒啦，肯定。緊啊！你一個就講唔食唔食，唔食唔食。快放晒。我都冇聲，我都夾博夾 clubhouse 自己放晒啊。對。看你我 intermission 我 intermission 嘅時我夾咗我電話去，OK？所以我使教我講話。來 boom 嘅時啊，boom。唔是啊，fraud 這聲。伊上伊是伊夾伊物件入去咧，佮共人講伊有彼個麥這張下嘅。嚇！我有，我有，我有。有講過啊，有講過。我 shower 時來，我 shower 人來 clubhouse 啊，人 shower 是拍殼。你兩擺係係你報紙啊，在砧板的位啊，了的是牆的是砧板甲袂袂垃圾。哈？係你褲的砧板啊，褲的砧板啊，都去放晒啊。哦。我係去擺。妖，你別掉踢啊！伊 newsprint。袂喎。伊人規只是。但我人講砧板紙都袂使下啊，你是講係報紙嚟講。這個是較舊的砧板，就係你褲的啫。褲哦，你是講你學坑唔是 plumbing 嘅 system 嚇？無有 plumbing 的。褲的褲的。我知褲啦，特別一牆是牆去，本是 sewage 的牆的啦。哇哦！我知我知你做咩事，因為你往時你幫洗的時候，你褲的砧板你會洗會掉的。所以人過一條就是成個叉，就成個叉幾個係見照曉。見照見照灰，見照灰，見照灰，見照灰。我牙轉。繼續咧，都來笑咁樣講。我洗未出啊！我洗未出啊！也也幫仔啊！伊是過一條，所以搶的是一個 a good idea 咩？Actually。good idea。是幫我是感覺到一條橋。係一條啦，條橋。你你全部條橋，你 neighbor 橋，back up 到你 neighbor。你砧板條橋是你條三板個仔啊！伊個他係咪 newspaper？ All this while。特別一時咧貼一條貼一條啦，唔是講規份啦，伊是貼一條呢。一條。好你鬼，成個炸鬼間啦！你記得？點解？唔係用炒鬼架，再話打我隻佢炒鬼架是想到自起來解哦。我當我當我看到炒鬼架時，就想到這啊，這個啊，這個啊，袂使啊，不是半鹹甜 K 八就慢。欸，你欲食半鹹甜 K 八就慢咯。唔係。咱們去食 K 八就這半鹹甜 K 八就慢。啊！欸，我食一年無食炒粿條咯。我可唔可以去食？可能會去樓頂炒。你去樓頂炒，你去炒呢？你唔家己啊？唔唔唔，未見係佢做配咗。欸，個個 Clubhouse 個人要包槍哦，報紙，咱無講到。切物件，OK 啦，咱咱佢係七八七七八八分啊，1點鐘40分鐘嚇，講報紙無物件講，特別是有物件講的。啊，但咱講舊報紙，咱講啊咯，舊，欸呦，我一個講。嗯，毋是舉來整軟軟的這個 paper mache 報紙，舉來加，你舉來加一 strip 一 strip 咩2寸拍兩一寸加2寸咧，看長長的 strip 淡薄，然後你舉來做彼個 balloon 做榴蓮的時啊，你你舉 balloon 哈對，然後你打打打打，然後你挖角打打打挖角一隻樣的，對。然後然後你就欲用報紙來做伊內面彼一緣嘛，然後後尾一緣外口彼一緣，才是你用彼個麻雀紙。你用彼個 cornstarch 嘛，cornstarch。哦，cornstarch 煮的對，cornstarch 家己煮過。古早做 school 的 craft 按呢款物件咯。啊。啊，我會記有有做 balloon 啊，成日講做 balloon 啊，你看咯。對，做 balloon 做榴蓮。啊啊，做榴蓮嚇，伊個 balloon 做 shape 嘛。欸，欸，不知哦，欸，不知我對面那個時，我去揣一個紙落，然後叫，人人人就在做，人就在做榴蓮。我若啥曉叮當細漢時曉讀冊的時啊，人做時啊無呢有心做咋。我感覺若是 today 啦，today 今日你叫我做啊，我就真正有心做，個真正媠，真正好勢。欸，有影愛做？愛愛，人做榴蓮。你話邊一隻榴蓮？榴蓮應該歹做過。欸，特別就欲幾若日的哦，我會記我做彼 project 幾若日。尖㗎，毋知幾若日共你爛。伊 process 係淡嘛，啊，做啦，就是講也是 oven 係補到去 floor。哦，俾佢袂使你看，佢袂使你看嚇。拍折啦，拍折。啊，對會拍折，對會拍折。拍折嚇。你條師傅啊，你條師傅啊，伊個係 paper。你用 Dyson 的 hair dryer 去吹。叫叫 Dyson。馬好你馬好。啊！攏攏攏講啊，newspaper 啦，攏記哦。I think maybe 頭先有人講，比如說接辦的時候嘛，有人講嗰時古早時啊，彼个樣煎物件，咱是夾 newspaper 成做 serviette 嗱，你看。比上個人嚇。比較有有有，但我我就日就咧有咧，我毋捌聽過，就是這个啊，迪家基講的，迪家基是女頂面的一間，伊講啊，而家來過啊生丸，曉迪家基。哎喲。啊。399，399。有啦，迪家基講。迪家基講。伊个粿粿到底生丸哦，我毋捌食呢，按呢係。班長粿捌聽過，班長粿。對對。捌聽過，捌聽過，我捌聽過本係啊。對對。嚇！欸，班長粿，班長粿頂到我食的是是 newsprint，特別毋是 newspaper。 newsprint 嚇嚇，我我我看到 newspaper 是用煎物件咧，咧煩惱的哦。伊煎彼個雞啦。伊酥油嗎？啊，酥油，啊，這個吉呢，咱都 feel 到講，伊個 newspaper 毋知是報紙，就看過啦，毋知倒倒咧塗骹下啥物啊，伊個過來粿啊，是。啊，笑起來是，無笑得濟。你講毋知影講淡仔咧，講一嘴的巴，到底今晚你你講出去去放屎去看，看報紙就一嘴淡仔。曉歌曉歌的巴，曉歌的巴，報紙曉歌放屎的是，曉去看咧是放屎去拆一塊彼个彼个彼我感覺的的雞巴的吼，咱當過咧屎的食，你抑閣予人去包煎物件食。欸，I don't I don't 這隻波啊！欸，老三隻，老三隻，老三杯前幾隻目睭拖淚。OK，感謝各位聽眾收聽。這個禮拜講個這邊生啊，攏講個咧報紙啊，真濟啊，吼，攏啊，下禮拜四閣倒來聽收聽拜四的話題，就是都佇 Clubhouse 人攏等一下，我去樓頂因為差幾格者，了時我閣落來，閣落來接去落地咧。畫 photography 話題者，OK，好，我權正，感謝各位聽眾收聽，希望下晚下下禮拜閣倒來收聽新的話題，拜。到底 YouTube 彼邊的朋友咧，哈，攏看，若是這邊的頂一禮拜無看著，就接去第這邊去聽頂一禮拜 episode 咧，這邊這邊的訂訂訂看訂聽 subscribe。免鐳的啥報紙來免逐逐個月收鐳，free 的去訂者是訂入正嘅，我係就落去就佢同地，你會啲 B B 啲 shit 到這邊訂，OK，bye。